ވެރިކަންކުރާ މާލޭގެ މަގުމައްޗަކީ މިހާރު އަމާން ތަނެކޭ އެއްވެސް މީހަކަށް ނުބުނެވޭނެ. މާރާމާރީއާ ވައްކަމުގެ ހާއްޔަކަށް ވެފައިވާ ވެރިރަށް މާލެއެކޭ އެއްގޮތަށް ރާއްޖޭގެ ރަށްރަށުގައިވެސް ކަންކަން ހުރީ މި ހާލަތުގަ. ބުރަ މަސައްކަތް ކޮށްގެން ދާ އޮހޮރުވައިގެން ހޯދާ ފައިސާއިން ގަންނަ އަގުބޮޑެތި މުދަލާ ތަކެތި ވަގުންގެ ޝިކާރައަކަށް ވަނީ ހީވެސް ނުކުރާހާ ފަދަ ދަނޑިވަޅުތަކެއްގަ. މާލޭގެ ބަނދަރު މައްޗަކީ މިފަދަ ވަގުން އެމީހުން ހޯދާ ތަކެތި ނުއަގުގަ ވިއްކާލުމަށް ފަސޭހަ ތަނަކަށް ވީހިނދު، އޮޑިދޯނި ފަހަރުން މިފަދަ ވަގުން ވައްކަން ކުރަނީ އެމީހުންނަށް ލިބިފައިވާ ހުރިހާ ހުނަރެއް ބޭނުންކޮށްގެން. އެހެންކަމުން މިޤައުމުގެ ހާލަތާމެދު ވިސްނާކަށް ނުވޭތޯ؟ މިފަދަ ވައްކަން ކުރަނީވެސް މިޤައުމުގެ ކޮންމެވެސް މީހަކަށްވާއިރު، ވައްކަމުގެ ގެއްލުން ލިބޭނީވެސް ހަމަ މިޤައުމުގެ މީހަކަށް. އެހެންކަމުން ވައްކަން ކުރަން އާދެވިފައިވާ މީހާވެސް އަނެކާގެ ހާލަތަށް ވިސްނާ މި ކުރެވެނީ ވަރަށް ބޮޑު ކުށެއްކަން ޤަބޫލުކޮށް، އެ ކަންތައްތަކުން އެއްކިބާވާން އެބަޖެހޭ. މީގަ ދެން ވިސްނާލަންވީ އަނެއް ކަމަކީ، ގިނަ އަދަދެއްގެ ފައިސާ މިހެން ގެންގުޅުއްވާއިރުގަ، އަދި ތަންތަނުގަ ބަހައްޓާފަ ހުންނައިރުވެސް ނޫނީ އެތަނުން އެތަނަށް އުފުލޭއިރުވެސް، މި ވަރަށް ބޮޑަށް ވިސްނަން އެބަޖެހޭ މިކަހަލަ ބޮޑެތި އަދަދުތަކުގެ ފައިސާއަށް މިގޮތަށް މި ފޯކަސް ކޮށްގެން މީހުން ވަރަށް ބޮޑަށް ފާރަލާ އެވެ. ހަމަ މި ބޮޑެތި ފޭރުންތަކުގަވެސް ގިނަ އަދަދެއްގެ ފައިސާ މިގޮތަށް ފޭރިގަނެފަ އެބަހުރި އެއްތަނުން އަނެއްތަނަށް އެ ފައިސާ އުފުލޭ ވަގުތުތަކުގަ. އެހެންވެ މިކަމަށް ފާރަލާނެ ބަޔަކު ތިބޭނެކަން ވަރަށް ބޮޑަށް އެބަ ޖެހޭ އަޅުގަނޑުމެން ވިސްނަން. އަދި އޭގެ އިތުރަށްވެސް ހަމަ ޒަމާނީ ވަސީލަތްތައް ބޭނުންކޮށްގެން މިކަހަލަ ކަންތައްތައް ވިޔަ ނުދިނުމަށްޓަކައި އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުންވެސް މީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ ދެކެން. އަދި އަޅުމެންގެ އާއްމު ދިރިއުޅުމުގަ ގެދޮރާ ގެންގުޅޭ މުދާ ސަލާމަތްކުރުމަށްޓަކާ ޒަމާނީ ވަސީލަތްތައް ބޭނުންކުރުމަކީ ދުނިޔޭގެ ކުރިއަރާފާ ގައުމުތަކުން ވެސް ކޮށްއުޅޭ ކަމެއް. އަދި އަގުބޮޑެތި މުދަލާ ގެދޮރު ސަލާމަތްކުރުމަށްޓަކާ، ޚާއްޞަކޮށް ވަގުންގެ ކިބައިން މިފަދަ ތަކެތި ސަލާމަތްކުރުމަށްޓަކާ، ޒަމާނީ ވަސީލަތްތަކުގެ ބޭނުންކުރުމަކީ މުހިއްމު ކަމެއް ކަމަށް ވެސް އަޅުގަނޑު ދެކެން. ޕްރޮގްރާމްގެ މިހާ ހިސާބުން އަޅުގަނޑު ބަލާނީ މިފަދަ ޒަމާނީ ވަސީލަތްތަކާ ބެހޭ މައުލޫމާތަކަށް. ސައިބަ އައި SE 2000E މީތި މި ހަމަ ލިންކް ސަރވުން ހަމަ މިހާރު ވަރަށް ގަދަޔަށް މި ޕްރޮމޯޓް ކުރަމުން އަންނަ ގެޖެޓެއް. މީ އެންމެ ބޮޑަށް މީތި ޓާގެޓް ވެފަ މި އިންނަނީ ހޯމް އެންޑް އޮފީސް ޔޫސްއަށް. މީތި ޕެކޭޖެއް މި ވަރަށް ބައިވަރު އޮޕްޝަންސް ހުންނާނެ. މިސާލަކަށް މިއާ އެކީގަ އަންނާނީ މޯޝަން ސެންސަރ އެކާ، ދެން ގޮސް ސްމޯކް ސެންސަރ، ގޭސް ސެންސަރ، ދެން ގޮސް ސައިރަން ގޮތަށް އަދި ވަރަށް ބައިވަރު ރޭންޖެއް އިންނާނެ. އެކަމު މި ފޮށީގަ އިންނާނީ ފަޔަރ އެންޑް މޯޝަން ސެންސަރ. މި ރޭންޖަކީ ހަމަ ވަރަށް ރަނގަޅު ރޭންޖެއް އިންނަ އެއްޗެއް. މި ދެން މީގެ ފީޗާސް ބަލާލާއިރު، މީގަ އެއްފަހަރާ ސިކްސް ކޯލާސްއަށް ގުޅާލެވޭނެ. އެއީ ސެޓް ކުރާ ސިކްސް ކޯލާސް. އެއީ މިސާލަކަށް ބަލަމާ، މި މިސާލަކަށް ފަޔަރ ވެއްޖެޔާމު ފަޔަރ، އެމަޖެންސީ ވެއްޖެ އެމަޖެންސީ، އެގޮތަށް ހަމަ ސެޓް ކޮށްލާ ބޭންދެވޭނެ. ދެން ޕްރީ ރިކޯޑެޑް މެސެޖެއް ރިކޯޑް ކޮށްލީމަ ހަމަ ފަޔަރ ވެއްޖެޔާމު ފަޔަރ ގުޅާއިރު އިންނާނީ އެ މެސެޖް. މިސާލަކަށް އަޅުގަނޑު ގޭގަ އަލިފާން ރޯވެގެން އެ މިވެނި ގެއެކޭ ކިޔާފަ މި ރިކޯޑް ކުރީމަ އޭރުން ހަމަ ތި ވިދާޅުވީ މީތި ގޭތެރޭގަ ހަރުކޮށްފަ ހުންނައިރު، މިސާލަކަށް ގޭތެރޭ ކަމެއް ދިމާވެއްޖެ ކަމަށް ވަންޏާ، އެ ގޭގެ ވެރިފަރާތުން ބޭނުންވާ ކޮންމެސް ހަ ނަންބަރަކަށް ވަގުތުން އެ މި ކޯލް ދާ ގޮތަށް. ދެން އެހެން ނޫނަސް، މީގަ އިންނަ ވަރަށް ރަނގަޅު ފީޗައެއް އެއީ ސްޕީކަރ ފޯން ފީޗައެއް. ގުޅާލާފަ ވަކި ނަންބަރަކަށް މި ވަކި ކޯޑެއް ޖެހީމަ ހަދާލަން ދެން މީތިން އަނެއް މީގެ އިންނަ ސްޕީކަރއިން އެ ވަގު ބިރުގަންނަވާލައިގެން ހަދާ މިސާލަކަށް ވާހަކަ ދައްކާ ކީއްކުރަން ގެޔަށް ވަދެ ތިއުޅެނީ. އެކަހަލަ ގޮތެއް ހަދާލެވޭނެ. ވަރަށް ކުޑަ ކުޑަ ގެންގުޅެން ވަރަށް ފަސޭހަ ސައިކަލް ރިމޯޓެއް ހަމަ. ދެން މި ރިމޯޓުން މި އާމް ކުރެވޭނެ. މި ބުނި މީތި އަނެއް ޖެއްސޭނެ. އަދި މީތި އޮފްވެސް ކޮށްލެވޭނެ. އަދި މީގެ އަނެއް ބޭނުމިއްޔާމު އެމަޖެންސީ ސިސްޓަމް. މިސާލަކަށް އެތެރޭ ހުއްޓާ މީހަކު ވަޅިން ހިފައިގެން އައިސްފާނެ. އެއްޖާ ކިހިނެއްތޯ ހަދާނީ. ދެން ހަމަ ޖީބަށް އެއްލާފަ ހަމަ. މި ރިމޯޓު މިސާލަކަށް ގޭގެ ވެރިފަރާތް އަތުގަ އޮންނައިރު، ކިހާ ރޭންޖެއްގެ ތެރޭގަ ރިމޯޓް ބޭނުން ކުރެވޭނެ؟ މީގެ ރޭންޖަކީ 10 meters. More than 10 meters, something like 12 meters މީގެ ރޭންޖަކީ. މިފަދަ ޑިވައިސެއް ގަތުމަށްޓަކާ އަޅުމެން އަތުން ވަރަށް ކުޑަކުޑަ ހަރަދެއްދާއިރު، މީގެ ސަބަބުން އަޅުމެންގެ އަގުބޮޑެތި މުދަލާ ގެދޮރު ސަލާމަތްކޮށްދޭކަން އަޅުގަނޑު ފާހަގަކުރަން. މި ދެން އަޅުގަނޑު އުފެދޭ ސުވާލަކީ، މި ހަ ރިންގް ތެރޭގަ، މީގެން ކުރެވޭ ހަ ކޯލް ތެރޭގަ، މިސާލަކަށް ވައްކަމެއް ކަމަށް ވަންޏާމު، ޕޮލިހަށް ވެސް ގުޅެވޭ ގޮތަށް އިނދެ. ދެއްތޯ؟ އަލިފާނު ހާދިސާއެއް ކަމަށް ވަންޏާމު، މި މިސާލަކަށް ފަޔަރަށް ވެސް އެ ކޯލް ދާ ގޮތަށް ހެދިދާނެ ދެއްތޯ؟ ދެން ގޭސް ލީކޭޖް ވެސް މީނދި، މީގެ ގޭސް ޑިޓެކްޓަރ، ގޭސް ލީކޭޖެއް އުޅެންޏާމު މީތިން ހަމަ ހުރިހާ ގޭސްތައް ހަމަ ޑިޓެކްޓް ކުރުން ވަގުތުން ހަމަ އެމަޖެންސީ ވާނެ. ދެން މި ސްމޯކް ވެއްޖެ ހަމަ ކިރިޔާވެސް ދުންކޮޅެއް ޖެހިލާއިރަށް ހަމަ ވަގުތުން މި އެލާމް ސެޓް ވާނެ. ދެން މި ހަރުކުރަން އެންމެ ރަނގަޅީ ގޭތެރޭ ކޮން ދިމާލެއްގަ؟ ގޭތެރޭ ސްމޯކް ސެންސަރ، ފަޔަރ ސެންސަރ މިސާލަކަށް މި ގޭސް އަދި ސްމޯކް ވެސް އެންމެ ރަނގަޅުވާނީ ބަދިގެ ތެރެއަށް. އެއީ ދެން ގޮސް ސިޓިން ރޫމް ބައެއް ބޭފުޅުން ހަމަ ނިދަމުން މިސާލަކަށް ސިޓިން ރޫމްގަ އޮވެފަ ސިނގިރޭޓެއް ބޯލާން ބޯން އޮވެފަ އެބަ ނިދޭ. ނިދީމަ މިސާލަކަށް އެއްޗެއްގަ ރޯވެގެން ގޭ ތެރޭ އަލިފާން ރޯވެދާނެ. ބައެއްފަހަރު އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރޭ މިހާރު މާލެ ތެރޭގަ އަދި އަތޮޅު ތެރޭގަ ވެސް ހިނގާ ވައްކަމުގަ މި ބައެއްފަހަރު މިސާލަކަށް ފުރާޅުން ޓީނުގަނޑެއް ނައްޓާލުން، ނޫނިޔާމު ގޭގެ މި ކުޑަދޮރު ހަލާކުކޮށްލާ، ތަޅު ހަލާކުކޮށްލާ މި ގޭތެރެއަށް މި ވަނުން ކަހަލަ، ނޫނިޔާމު ގޭތެރޭ ގަރާޖުގަ އޮންނަ މި ގަރާޖު ދޮރު ހަލާކުކޮށްލާ، ނޫނީ ގަރާޖު އަދި ތަޅުލާފަ ހުރި، ހުޅުވާފަ ހުރި ކަމުގަ ވިޔަސް މި ގަރާޖު ތެރޭގަ އޮންނަ ހުންނަ ސައިކަލެއް ނޫނީ ކާރެއް ނަގައިގެން ދިއުން ފަދަ ކަންތައް ވެސް އެބަހުރި ދިމާވެފަ. މިފަދަ ސެންސާއެއްގެ ސަބަބުން އަޅުގަނޑު މި ދެންނެވި ކަހަލަ ކަންތަކުން ސަލާމަތްވުމަށް ކިހާވަރެއްގެ ފުރުސަތެއް އޮންނާނެ؟ އެއީ މިސާލަކަށް ބަލަމާ މިތަނަށް. މިތާގަ މިސާލަކަށް އެތާ މަތި މީތި ހަރުކޮށްފިޔާމު ހަމަ މި ހުރިހާ ތަނެއް ކަވަރ ކުރާނެ. އެއީ މީތި މިހާ ކަމަކު އަނެއް ބޮޑު ތާކަށް އެހާ އަނެކަތި އެއްޗެއް ނޫން. މި ބުނީ މިސާލަކަށް ބޮޑު އޮފީހަކަށް މި ކަމުނުދާނެ، އެކަމު ކުޑަ އޮފީހަކަށް ގެޔަކަށް އެއީ ހަމަ މީ ހަމަ ދަ ބެސްޓް. އަނެއްގޮތަށް މީގަ އަދި އިންނާނެ ފަޔަރ ސެންސަރ. މީގަ ފަޔަރ ސެންސަރ ކޮށްދޭނެ ކަމަކީ، މިސާލަކަށް މިތަން ހޫނުވަނީ، މިސާލަކަށް ރޯވެގެން ގޮސް ވަކި ޓެމްޕަރޭޗަރއަކަށް މީގަ އަލިފާން ހަމަ އަނެއް ހީޓް ވީމަ، މީތި ހަމަ ފަޔަރ އެލާމް ކޮށްލަދޭނެ. ދެން އަޅުގަނޑު ހިތަށް އަރާ ހަމައެކަނި އޮފީސް ނުވަތަ ގޭތެރޭގަތޯއޭ މީތި ބޭނުން ކުރެވެނީ؟ އެއީ ބައެއްފަހަރު ހަމަ ސަފާރީ، ބޮޑެތި ދޯނިފަހަރު، އޮޑިދޯނިފަހަރު، މަސްދޯނިފަހަރުން ވެސް ހަމަ މި ވައްކަންކޮށް އަދި މި އަލިފާނު ހާދިސާ ވެސް ހަމަ ހިނގާ ފަހަރުތައް އެބައާދޭ. އަޅުގަނޑު ހިތަށް އަރަނީ މިފަދަ މި ސިސްޓަމެއް ހަރުކުރެވިދާނެތޯއޭ އެފަދަ ތަނެއްގަ؟ ހަމަ މައްސަލަ ނޯންނާނެ، ހަރުކޮށްލެވޭނެ. މިސާލަކަށް އަނެއް މީގެ ވައިބްރޭޝަން މި ބުނީ މިސާލަކަށް ދޮރު ތަޅާލި، އެ އަޑަށްވެސް މީތި ސެޓަޕް ވާނެ. ދެން މީގެ މި އެލާމް ވާއިރު ކިހާ ބާރުމިނެއްގަ، ޗެކް ކުރެވިދާނެތަ؟ އާދެ. މިހާރު ތިޔަ ފެނިވަޑައިގަންނަވަނީ 2009 ޖޫން 1 ވަނަ ދުވަހުގެ ރޭ ދަންވަރު ހުޅުމާލޭ އުތުރު ފަރާތު ގޮނޑުދޮށުގަ މަރުވެފަ އޮއްވާ ފެނުނު މީހާގެ މަރުގެ ހަޤީޤަތް ހޯދުމަށް މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ފޮރެންސިކް ޓީމާއި ތަހުގީގު ޓީމުން ކުރެއްވި މަސައްކަތުން ފެނުނު ހެކިތަކަށް ރިއާޔަތްކޮށް ކުޅެފައިވާ މަންޒަރުތަކެއް.